उज्ज्वला ओके। स एष लोके विख्यातः स एष लोके विख्यातः परीक्षित् इति यत् प्रभुः पूर्वं दृष्टम् अनुध्यायन् परीक्षेत नरेष्विह। सह इतडु एषः इ ओके ओके बैकग्राउंड सह इतडु सह इतडु एषः इ लोके जगमुलो विख्यातः प्रसिद्धि परीक्षित् परीक्षించువాడు इति ఈ విధముగా యత్ ఏమి ప్రభుః ఓ రాజా పూర్వం పూర్వము దృష్టం గాంచెనో అనుధ్యాయన్ నిరంతరము ధ్యానించుచు పరీక్షిత్ పరీక్షింపగలడు నరేషు ప్రతి మానవుని ఇహ ఇచ్చట పరీక్షేత పరీక్షింపగలడు. జన్మించుటకు పూర్వము తాను గాంచిన పురుషుని అన్వేషణలో జనులందరినీ ఇతడు పరీక్షగా గాంచుటచే లోకమునందు పరీక్షిత్తుగా ప్రసిద్ధి చెందగలడు. ఈ విధముగా ఇతడు ఆ దేవదేవునే నిరంతరం ధ్యానింపగలడు. జన్మించుటకు పూర్వము తాను గాంచిన పురుషుని అన్వేషణలో జనులందరినీ ఇతడు పరీక్షగా గాంచుటచే లోకమునందు పరీక్షిత్తుగా ప్రసిద్ధి చెందగలడు. ఈ విధముగా ఇతడు ఆ దేవదేవునే నిరంతరము ధ్యానింపగలడు. ప్రమీళ మాతాజీ చదవండి భాష్యం. హరే కృష్ణ ప్రభుజీ. భాష్యం. అదృష్ట భాగుడైన పరీక్షిత్ మహారాజు తన తల్లి గర్భంలో ఉన్నప్పుడే శ్రీకృష్ణ భగవాను కాంచగలిగిను. ఆ విధముగా అతడు నిరంతరము భగవానుని ధ్యానింపగలిగిను. ఒకమారు శ్రీకృష్ణ భగవానుని దివ్య రూపం మనసులో స్థిరపడినచో మనుజుడు ఆ దేవదేవుని ఎట్టి పరిస్థితి యందును మరువజాలడు. గర్భము నుండి బయటకు వచ్చిన పిదప ప్రతి ఒక్కరిని పరీక్షించుట బాల పరీక్షితునకు అలవాటు అయ్యాను. గర్భమునందు తొలుత తాను గాంచిన పురుషుడు అతడేనా అని ప్రతి ఒక్కరిని అతడు పరీక్షించను. కానీ ఎవరినో భగవానునితో సమానముగా కాని అధికముగా కాని ఆకర్షణీయులు కానందున ఎవరిని అతడు అంగీకరింపలేదు. కానీ అట్టి పరీక్ష ద్వారా స్క్రోల్ చేయరా ప్రభుజీ, మాతాజీ స్క్రోల్ చేయరా. హరే కృష్ణ. కానీ అట్టి పరీక్ష ద్వారా భగవానుడు అతనితోనే నిరంతరము నిలిచి ఉండెను. ఆ విధముగా స్మరణము ద్వారా పరీక్షిత్ మహారాజు సర్వదా భక్తియుత సేవలో నియుక్తుడయ్యను. బాల్యము నుండియే ప్రతి బాలునికి శ్రీకృష్ణ భగవానుని రూపమును తెలియజేసినచో నిక్కముగా అతడు పరీక్షిత్ మహారాజు వలె గొప్ప కృష్ణ భక్తుడు కాగలడని ఈ సందర్భమున శ్రీల జీవ గోస్వామి పలికి ఉండిది. తల్లి గర్భమునందే భగవానుని దర్శించడి అవకాశమును పొందుటకు
మనుజుడు పరీక్షిత్ మహారాజు అంతటి అదృష్టవంతుడు కాకపోవచ్చును. కానీ అతడు అంతటి అదృష్టవంతుడు కాకపోయినను తల్లిదండ్రులు అతడు అదృష్టవంతుడు కావాలనని కోరినచో అతనిని ఆ విధముగా చేయవచ్చును. ఈ విషయమున నా జీవితమునందే చక్కని ఉదాహరణము కలదు. మా తండ్రి గారు విశుద్ధ భక్తులు. 4, 5 సంవత్సరముల ప్రాయుడనై ఉన్నప్పుడు ఆయన నాకు రాధాకృష్ణుల శ్రీ విగ్రహములను ఒసగియుండిరి. ఆటపాటల ధోరణిలో నేను నా సోదరితో కలిసి ఆ శ్రీమూర్తులను పూజించుచుండెడి వాడను. మాకు దగ్గరలో గల రాధా గోవింద మందిరములోని పూజా కార్యములను నేను అనుకరించుచుండెడి వాడను. ఆ విధముగా ప్రక్కనే ఉన్న రాధా గోవింద మందిరమును సతతము దర్శించుచు మరియు నా క్రీడామూర్తుల కొరకే పూజా కార్యములను అనుకరించుచు శ్రీ కృష్ణ భగవానుని పట్ల నా సహజ అనురాగము వృద్ధి అయినది. మా తండ్రి గారు కూడా నాకు తగినట్లుగా అన్ని ఉత్సవములను నిర్వహించుచుండెడి వారు. కానీ తదనంతరము పాఠశాలలు కళాశాలల యందలి సాంగత్య కారణముగా ఆ కార్యములన్నీను మరుగున పడి ఆ అభ్యాసమును నేను పూర్తిగా మరచితిని. కానీ నా యవ్వన రోజులలో నేను మా గురువు గారైన శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారిని కలిసినంతనే నా పూర్వపు అలవాటు తిరిగి ఆరంభింపబడినది. అంతటా చిన్ననాటి క్రీడామూర్తులు నాకు విధి విధానపూర్వక పూజామూర్తులైనవి. కుటుంబముతో బంధము వీడనంత వరకు దానిని నేను అనుసరించి ఉంటిని. ఈ విధముగా కరుణాపూర్ణుడైన మా తండ్రి తొలి రూపము నొసగగా మా గురువు గారిచే తదనంతరము అది నియమపూర్వకమగు భక్తియుత సేవగా అభివృద్ధి చెందినదని తెలుపుటకు నేను ఆనందించుచున్నాను. భగవత్ సంబంధమైన అటువంటి భావములు బాల్యము నుండియే బోధింపబడవలనని ప్రహ్లాద్ మహారాజు కూడా బోధించుండెను. లేని ఎడల మానవ జన్మ యొక్క మహద్ అవకాశమును మనుజుడు కోల్పోనవకాశము కలదు. అట్టి మానవ జన్మ ఇతర జన్మల వలె తాత్కాలికమే అయినను అత్యంత విలువైనదై ఉన్నది. హరే కృష్ణ. ప్రభుజీ ఈ శ్లోకం అయిపోయింది ప్రభుజీ. చదివారా ఇది? అవును ప్రభుజీ. నాకు గుర్తులేదు ప్రభుజీ. ఓకే, అయింది ఉంది మాతాజీ. ఎక్స్ప్లెయిన్ చేయండి ప్రభుజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో పరీక్షిత్ మహారాజుది భవిష్యము ఆల్రెడీ ఇప్పుడు వాళ్ళు జ్యోతిష్యులు పలికారు. సో అంత గొప్ప జ్యోతిష్కారులు ఉంటుండ్రి నేను. కానీ ఇక్కడ చెప్తుండేది పరీక్షిత్ మహారాజు వాళ్ళ పుట్టిన తర్వాత ఏమేమి వాళ్ళు ఎలాగా వాళ్ళు ముందు రాజ్యం అయినాక రంతిదేవుడు రకంగా ఉంటారు, బలి మహారాజు లాగా ఉంటారు, ప్రహ్లాద్ మహారాజు వలె ఉంటారు. ఎంతెంతో వాళ్ళు చెప్పింది. యుధిష్ఠిర్ మహారాజు ఈక్వానిమిటీ ఇంకొకరు. సో ప్రతి ఒక్కటి శ్రీరామచంద్రుడు, శ్రీ అర్జున ఆ రకమైన ధనుర్ధారుడు, శ్రీరామచంద్రుడు రకంగా ఇంకేమి చెప్పారు. ప్రతి ఒక్కరు ఒక్కొక్క దివ్య గుణాలు ఈ వ్యక్తికి పోల్చే. శిబి మహారాజు, యయాతి మహారాజు, రంతిదేవుడు వాళ్ళతో గొప్ప గొప్ప యజ్ఞాలు చేసింది, గొప్ప గొప్ప దానాలు ఇచ్చిందో, గొప్ప గొప్ప జనాల్ని రక్షించిందో, వాళ్ళ శౌర్యము అంతా చెప్పారు. సో అంతా ఇది యాక్చువల్లీ అది గొప్ప శాస్త్రం. అది ఇప్పుడు అది ఆ గొప్ప శాస్త్రము ఆల్మోస్ట్ తగ్గింది ఉండొచ్చు. కొంతమంది అక్కడ ఇక్కడ కొంచెం చెప్పేది పోతే ఇంత స్పష్టంగా ఇంత విస్తారంగా ఎవరికి ఈరోజు లేదు అనుకుంటారు. ఇప్పుడు కరోనా కొంతమంది వచ్చినప్పుడు లేదు, అప్పుడు ఈ కొంత జ్యోతిష్యులు ఇంకా ఈ మాసంలో వెళ్తుంది, ఆ మాసంలో వెళ్తుంది, ఇప్పుడు తగ్గుతుంది, అది కానే లేదు ఆ రకం. సో ఎవరికి
ఇది తెలియదు, ఈ భవిష్య ఈ శాస్త్రం అనేది తెలియదు. ఇది ఈరోజు ప్రస్తుత సమయంలో ఇంత తెలియదు. చాలా చాలా తక్కువ అని చెప్పొచ్చు, చాలా తక్కువ. కొంతమంది ఉన్నారు, కొంతమంది దాంట్లో ప్రవీణులు ఉన్నారు, వింటాం అక్కడ ఇక్కడ వినేది, వాళ్ళు చెప్పేది ఇది కొంచెం సరైంది, అయితే చాలా తక్కువ. వెనకాలి వైదిక కాలంలో ఇది చాలా సామాన్య శాస్త్రమే. ఇది జ్యోతిష్ శాస్త్రం అంటే ఇది ఒక సైన్స్. సో దానికి దాని స్టడీ, దాని విద్వత్తు వాళ్ళు తెలుసుకొని, ఆ గ్రహాలు దాని సన్నివేశ సిచ్యువేషన్స్ తెలుసుకొని వాళ్ళు దాన్ని అటు వాళ్ళ పవిత్రత ఉంటుండే, దాని ద్వారా వాళ్ళకి కొంత దాన్ని సరైన ఇన్స్పిరేషన్ కరెక్ట్గా దాన్ని ప్రెడిక్ట్ చేసే ఒకటి ఇది జరుగుతుండే. అది ఎనీవే ఇప్పుడు మాకు కలియుగానికి అంత ఇది లేదు. అది అవుతేనో కొంత కన్సల్ట్ చేస్తాం అనుకొని, ఇది ఏ ఆస్పీషియస్ టైం, ఇన్ఆస్పీషియస్ టైం ఇదంతా తీసుకుంటాం. అయితే అంత ప్రవీణులు ఉండే 100% ఇది కష్టం ఇప్పుడు. సో పరీక్షిత్ మహారాజు గురించి చెప్తుండేది, బాలుడు ఉన్నప్పుడే వాళ్ళు తన భక్తి కృష్ణుడికి చూపే భక్తి. సో బాల పరీక్షిత్ సామాన్యంగా ఇది గొప్ప భక్తులు, వాళ్ళు నిత్య సిద్ధులు అని చెప్తారు. వాళ్ళు మొదటించినే వాళ్ళు భక్తులుగా ఉంటారు. సో మనం మన ఈ ప్రస్తుత జన్మంలో ఏదో ఒక సమయంలో భక్తులుగా మారాము అని చూస్తాం. అది సామాన్యం, సర్వసామాన్యం. అయితే శుద్ధ భక్తులు నా నిత్య సిద్ధుడు అని చెప్పేది భగవంతుడు వాళ్ళని ప్రతినిధిని ఇక్కడ ఈ భౌతిక జగత్తుకు పంపేది. వాళ్ళు మొదటించినో అది భక్తిని ప్రారంభిస్తారు. అది ఒకటి వాళ్ళ విశేష లక్షణం. అది చూసేది ఇప్పుడు పరీక్షిత్ మహారాజు అవ్వచ్చు, లేకుంటే ప్రహ్లాద్ మహారాజు అవ్వచ్చు, వాళ్ళంతా మొదటించినే వాళ్ళ భక్తి కార్యాలు వాళ్ళది స్టార్ట్ అయింది, వాళ్ళకి ఆరంభమైంది. సో వాళ్ళు అలా ఒక కుటుంబంలో పుట్టేది, అలా ఒక వాళ్ళకి వ్యవస్థ ఉంటుంది. సో ఇది నిత్య సిద్ధ భక్తులు అని చెప్పేది. సో అవుతేనో శ్రీల జీవ గోస్వామి గారు చెప్తుండేది, ఎవరైనా ఒక తల్లిదండ్రుల ఫస్ట్ నుంచి మార్గదర్శించి దొరికితే వాళ్ళు ఇక గొప్ప భక్తులుగా మారొచ్చు అని వాళ్ళు అది చెప్తున్నారు. అది సాధ్యమవుతుంది. అది సో అది ఒకటి అదృష్టము, ఆ వలె భక్తుల కుటుంబంలో పుట్టేది. గీతాలో కూడా కృష్ణుడు చెప్పింది, శుచినాం శ్రీమతాం గేహి యోగ భ్రష్ట సంజాయతే. అది ఎవరు భక్తులు పతనం అవ్వారో వాళ్ళకి భగవంతుడు ఇచ్చే ఇది. ఇంకా ఎక్కువగా భగవంతుడు చెప్పేది యోగినాం అపివ, ఇంకా యోగిలు భక్తులు వాళ్ళ ఇంట్లోనే పుట్టే ఆ భక్తుల కుటుంబంలో పుట్టే ఇది. ఆ పిల్లలు వాళ్ళు ఇంకా చాలా అదృష్టవంతారు, వెనకాలనే చాలా భక్తుల వాళ్ళు పురోగతి సాధించారు వాళ్ళు అని తెలుసుకున్నారు. సో పరీక్షిత్ మహారాజు పాండవ కుటుంబంలో పుట్టిండారు. వాళ్ళు నిత్య సిద్ధలే. వాళ్ళ కార్యకలాపాలు చెప్తుండేది, ప్రతి ఒక్కరిని వాళ్ళు అన్వేషిస్తుంటారు, అదే వ్యక్తిన పరీక్ష చేస్తుంటారు. ఇదే వ్యక్తిని నేను చూసింది, అదే వ్యక్తిన, దానికోసం వాళ్ళు పరీక్షిత్ అని వాళ్ళ పేరు వాళ్ళకి వచ్చింది అని కూడా ఉంది. సో ప్రభుపాద కూడా తన జీవనం చెప్తుండేది, నాకు అలాగే. సో నా తండ్రి నాకు ప్రోత్సహించి మన భక్తి చేసేదానికి ఒక రాధా గోవింద మూర్తిలు క్రీడగా ఇచ్చారు అని చెప్తున్నారు. సో తర్వాత వాళ్ళు ఏ రకంగా ఒక మందిరంలా జరుగుతుంది సేవ. శిల ప్రభుపాదు ఇది కలకత్తాలో ఉండే వాళ్ళు దీంట్లో అక్కడే చాలా దగ్గరగా ములిక్ అనే ఒక ఫ్యామిలీ వాళ్ళదే ఇది మందిరం, రాధా గోవింద మందిరం. సో రోజు ప్రభుపాద వెళ్తుంటారంట. అంటే ప్రతి రోజును ఎంతో సమయం ప్రభుపాద దర్శనం తీసుకుంటుంటారట భగవంతుడు ఎదుట. సో మనం ఒక సెకండ్ తీసుకొని వెళ్ళిపోదాం, మనం భగవంతుడు ఒక మాత పెట్టి ఒక ప్రణామం పెట్టి పెట్టుకోవాలిపోతాం. అయితే శుద్ధ భక్తులు అలా కాదు, వాళ్ళు ఎగ్జాక్ట్ భగవంతుడిని చూస్తున్నారు. వాళ్ళు భగవంతుడి దగ్గర వాళ్ళు ఎంతసేపు వాళ్ళు దర్శనం తీసుకొనొచ్చు, ప్రార్థించవచ్చు వాళ్ళు. సో ప్రభుపాద ఇంకొక టైం రాస్తారు దీంట్లో, నాకు ఆ మూర్తి తిరిగా పిలిచారు నాకు అని. 1970 అమెరికా నుంచి తిరిగి వచ్చినాక ప్రభుపాద ద కాల్ మీ, రాధా గోవింద మూర్తి కాల్ మీ అని ప్రభుపాద ఒక టైం చెప్పేది. సో ప్రభుపాద తిరిగా విజిట్ చేసేది అదే మూర్తి. వాళ్ళు చిన్నప్పుడు ఎప్పుడో ప్రతిరోజు ఆ మందిరానికి వెళ్తుండ్రి, ఆ రాధా గోవింద దేవస్థానం కలకత్తాలో వాళ్ళ ఇంటి దగ్గరే. సో మరలా ప్రభుపాద విజిట్ చేస్తారు. ఇది అంతర్జాతీయ కృష్ణ చైతన్య సంఘం స్థాపించిన తర్వాత. సో ప్రభుపాద అక్కడ చూశారు, రథయాత్ర జరుగుతుంది ప్రతి సంవత్సరం. సో ప్రభుపాద నేను కూడా రథయాత్ర నా చిన్న మూర్తులకి చేయాలి అని వాళ్ళ తండ్రికి చాలా ఫోర్స్. వాళ్ళ తండ్రి ఏం చేసేది, రథయాత్ర ఏం చేసేది, ఓకే మూర్తిలు పెట్టుకున్నాము, ఇంకోటి ఓకే మందిరంలో జరుగుతుంది రథయాత్ర, ఏం చేసేది.
సో ఎంత వాళ్ళు ప్రోపర్ ఫోర్స్ చేస్తుంటారంటే ఒక మార్గంలో వీధిలో వెళ్ళే ఒక అమ్మాయి వచ్చి ఏమి ఇయాల మీ పిల్ల ఇంత కుమారుడు ఇంత ఇది చేస్తున్నాడు, లేదు వాళ్ళకి రథయాత్ర చేయాలంట. సో వాళ్ళు లేదు అయింది, నా దగ్గర పాత యావదో ఇది ఉంది, చిన్న యావదో అదే చక్రముగా ఇది ఉంది, వెహికల్ అంటే ఏమో దాన్ని మీరు ఏమైనా వినియోగించవచ్చా, దాన్ని మాడిఫై చేయొచ్చా అని అయింది అని వాళ్ళ తండ్రి వెళ్ళి అది తీసుకొని వచ్చి దాన్ని కొంచెం మాడిఫికేషన్ చేసి అదే ఒక రథంగా చేసి ప్రభుపాద దగ్గర ఏమి క్రీడామూర్తులు ఉన్నాయి దాన్ని పెట్టి ఆ రథయాత్ర రథయాత్ర అంటే జగన్నాథపురి రథయాత్ర 7 రోజులు జరిగేది. సో ఆ రకంగా 7 రోజులు వాళ్ళు ప్రతిరోజు ఒక ఫంక్షన్ గా చేసింది. ప్రభుపాద చిన్న కుమారుడు 5-6 సంవత్సరాలు ఉన్నప్పుడు. సో చెప్పేది ఇంత ఒక భక్తి ఉత్సాహము భక్తి చేసే కార్యాలు ఇది సామాన్య వ్యక్తికి రాదు, ఇది చాలా గొప్ప వ్యక్తికి వచ్చేది. సో ప్రభుపాద సో అదే ఇది నిత్య సిద్ధ భక్తుడు ప్రభుపాద. పరీక్షిత్ మహారాజు ఈ ప్రహ్లాద్ మహారాజు సదా భగవంతుని స్మరణంలో ఉంటుంటారు. వాళ్ళు చెప్పేది కౌమారం ఆచరేత్ ప్రాజ్ఞో ధర్మాన్ భాగవతానిహ దుర్లభం మానుషం జన్మ తదపి అద్రోం అర్థదం. సో ఈ భక్తి అనేది మనం కార్యాలు కుమార వ్యవస్థ అంటే 5 years అప్పటి నుంచి స్టార్ట్ చేయాలి. కౌమారం ఆచరేత్ ప్రాజ్ఞం అంటే బుద్ధిమంత మనుషులు దీన్ని అభ్యసించాలి. దుర్లభం మానుషం జన్మ, ఈ మనుష జన్మ మనకు దొరికింది చాలా చాలా దుర్లభం. ఇది అంత సులభంగా దొరకలేదు మాకు, ఎంతో కోటి జన్మాల తర్వాత మాకు దొరికింది. ఎంతో జీవరాశులంతా మేము ఫినిష్ చేసి వచ్చాం, 80 లక్షల జీవరాశులు ఫినిష్ చేసి. సో దుర్లభం మానుష జన్మ తదపి అద్రోం అర్థదం, ఇది కూడా శాశ్వతం కాదు, అద్రోం అవుతే అర్థం అంటే దీన్ని మనం విలువ తీసుకోవచ్చు, వాల్యుబుల్ ఇది, దీన్ని మేము బెనిఫిట్ తీసుకోవచ్చు. ఎస్, హరే కృష్ణ. ఎవరు ఇంకెవరు చేర్పిస్తారని చెప్పండి.